డిఏకు ఓకే. ఉద్యోగుల భత్యానికి ఈసీ అనుమతి *. కొత్త ప్రభుత్వం ఏర్పడిన తర్వాతే చెల్లింపు *. జనవరిలో ఇచ్చే డిసెంబరు జీతంలో కలిపి 3 డిఏలు ఇచ్చినా ఆశ్చర్యం లేదు. సంఘాలు *. ఉద్యోగులకు అందాల్సిన 3 కరువు భత్యా డిఏ లో 1 డిఏ విడుదలకు కేంద్ర ఎన్నికల సంఘం అనుమతించింది. ఈ మేరకు రాష్ట్ర ఎన్నికల ప్రధానాధికారి (సిఇఓ) కి లిఖితపూర్వక సమాచారం ఇచ్చింది. జూలై 1, 2022, జనవరి 1, 2023, జూలై 1, 2023 కాలాలకు సంబంధించి ఉద్యోగులు, ప్రభుత్వ పెన్షనర్లకు 3 డిఏలు పెండింగ్లో ఉన్న విషయం తెలిసిందే. ఇప్పటికే ఈ కాలాలకు సంబంధించిన 3 డిఏల మొత్తం 12% కేంద్ర ప్రభుత్వం తమ ఉద్యోగులకు విడుదల చేసింది. రాష్ట్ర ఉద్యోగులకు ఒక్కో డిఏకు 3.64% చొప్పున 10.92% రావాల్సి ఉంది. దీన్ని వెంటనే విడుదల చేయాలంటూ బీఆర్ఎస్ ప్రభుత్వాన్ని కోరుతూ వచ్చారు. ఎన్నికల ముందు డిఏలను విడుదల చేయాలని ప్రభుత్వం యోచించింది. దీనికి అనుమతించాలంటూ కేంద్ర ఎన్నికల సంఘానికి లేఖ రాసింది. నవంబరు 30న జరిగిన పోలింగ్కు ముందు ఈసీ అనుమతి ఇస్తుందని ప్రభుత్వం ఆశించింది. కానీ డిఏల విషయంలో ఈసీ ఎలాంటి నిర్ణయం తీసుకోలేదు. ఒకవేళ పోలింగ్కు ముందు అనుమతి లభించినట్లయితే వెంటనే ప్రభుత్వం ఉద్యోగుల వేతనాల్లో డిఏను కలిపేది. పోలింగ్ పూర్తయిన తర్వాత ఈసీ 1 డిఏ, జనవరి 1, 2022కు సంబంధించిన 3.64% విడుదలకు ఓకే చెప్పింది.